สิมาอัปเดตสถานการณ์ชายแดนไทยกัมพูชา โดยล่าสุดครับ สิพาคุณผู้ชมไปเบิ่งหนึ่งในพลทหารครับ ที่ตอนนี้ได้เข้ารับการผ่าตัดรอบที่ 2 แล้วนะครับ ซึ่งตอนนี้แพทย์นำตัวจ่าสิบเอกเทิดศักดิ์ สมาพงศ์ครับ เข้าห้องผ่าตัดรอบที่ 2 หลังพบอาการติดเชื้อที่บาดแผลนะครับ จากการเหยียบระเบิด เผยว่าจ่าสิบเอกเทิดศักดิ์เนี่ยยังคงได้กำลังใจดี ขณะที่ปรึกษาผู้อำนวยการองค์การสงเคราะห์ทหารผ่านศึกก็เข้ามาเยี่ยมและก็ให้กำลังใจ พร้อมดูแลสวัสดิการแก่กำลังพลครับ ที่หอผู้ป่วยวิกฤต โรงพยาบาลค่ายสรรพสิทธิประสงค์ครับ อำเภอวารินชำราบ จังหวัดอุบลราชธานี พลตรีอัครพล มูลประดับ ที่ปรึกษาผู้อำนวยการองค์การสงเคราะห์ทหารผ่านศึก พร้อมคณะเข้าเยี่ยมและก็ให้กำลังใจกำลังพลที่ได้รับบาดเจ็บจากเหตุเหยียบทุ่นระเบิด ขณะปฏิบัติภารกิจลาดตระเวนพื้นที่แนวชายแดนไทยกัมพูชา ในเขตของอำเภอกันทรลักษ์ จังหวัดศรีสะเกษ และก็แพทย์ก็ได้มีการนำตัวจ่าสิบเอกเทิดศักดิ์ สมาพงศ์ เข้าห้องผ่าตัดรอบ 2 หลังพบอาการติดเชื้อที่บาดแผลจากการระเบิดนะครับ โดยพลตรีอัครพลเพิ่นได้กล่าวว่าเจ้าของเนี่ยมามื้อนี้ก็เป็นตัวแทนนะครับของพลเอกกานนาถ นิกรยานนท์ ผู้อำนวยการองค์การสงเคราะห์ทหารผ่านศึก นำเอากระเช้าผลไม้ครับ และก็เงินบำรุงขวัญมาให้กำลังพล และก็ขอขอบคุณกำลังพลทุกนายที่ดูแลประเทศชาติ โดยใช้เวลาประมาณ 5 นาที จึงได้เดินทางไปหอผู้ป่วยสนาม เพื่อไปเยี่ยมพลทหารวชิระ พันธนา พลทหารอนุชาติ สุจารี พลทหารอภิรักษ์ ศรีชมชัย ในช่วงบ่ายครับ พระบาทสมเด็จพระเจ้าอยู่หัว ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม ให้นายชำนาญ ชื่นตา ผู้ว่าราชการจังหวัดอุบลราชธานี เชิญดอกไม้และกะตะกร้าสิ่งของพระราชทาน ไปมอบให้กับจ่าสิบเอกเทิดศักดิ์ สมาพงศ์ พลทหารวชิระ พันธนา พลทหารอนุชาติ สุจารี พลทหารอภิรักษ์ ศรีชมชัย ที่ได้รับบาดเจ็บจากสถานการณ์ชายแดนไทยกัมพูชาครับ